హరే కృష్ణ మాతాజీ, దండవత్ ప్రణామ్. మీరు వచ్చే లోపల కొంచెం హరే కృష్ణ పెడదాం అని పెట్టాను. హరే కృష్ణ. మాతాజీ, అక్కడ క్రాస్ బటన్ ఎక్స్ అని ఉంది చూడండి, అది క్లిక్ చేయండి మాతాజీ. ఇక్కడ లెఫ్ట్ సైడ్ మీరు ఆరో ఇది కూడా, ఇక్కడ కూడా క్రాస్ బటన్ ఉంది కదా. అంతే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. లావణ్య, ఇది స్క్రీన్ పెద్దగా ఎట్లా అవుతుందమ్మా? రావట్లేదు. అది ఎక్స్ అనే బటన్ ని క్లిక్ చేయండి మాతాజీ. ఇక్కడ ఆల్ టూల్స్ పక్కన ఎక్స్ అని ఉంది కదా. హరే కృష్ణ. లావణ్య, మాతాజీ, అక్కడ ఎక్స్ అని ఉంది కదా, అది క్లిక్ చేయండి మాతాజీ. ఎక్కడ? ఇక్కడ ఆల్ టూల్స్ పక్కన కింద, ఇక్కడ లెఫ్ట్ లో కొంచెం పైన మాతాజీ, ఆరో ఆరో బటన్ కి పైన ఉంది కదా, ఎక్స్ అనేసి ఉంది. ఆల్ టూల్స్ పక్కన క్రాస్ బటన్ ఉంది కదా, అది క్లిక్ చేయండి మాతాజీ. ఎక్స్ అని ఉందా? ఇక్కడ క్రాస్ బటన్ ఉంది కదా మాతాజీ, క్లోజ్ బటన్. ఇక్కడ ఆల్ టూల్స్ క్లోజ్ చేయాలి మాతాజీ. లెఫ్ట్ సైడ్ ఆల్ టూల్స్ పక్కన ఎక్స్ అనేసి ఉంది చూడండి, క్లోజ్ బటన్ ఉంది ఆల్ కదా. టూల్స్ పక్కన ఆ, ఎక్స్ అని ఉంది. ఆ, అది మాతాజీ. హరే కృష్ణ. ఇంతేనా? ఇంతకన్నా రాదా స్క్రీన్? అంతే మాతాజీ. ఇది పీడిఎఫ్ కదా, ఇలానే వస్తుంది మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. రాధా గోవిందాలయం తరఫున అందరికీ కూడా స్వాగతం, సుస్వాగతం. ఈరోజు మనం 13వ అధ్యాయం చెప్పుకోబోతున్నాము. 12వ అధ్యాయంలో మనకి భగవంతుడు పూర్తిగా సంపూర్ణంగా నన్నే సేవించు, దాని ద్వారా నీకు ముక్తి లభిస్తుంది అని చెప్పారు. భగవంతుడు అంటే ఏంటి అన్నది మనం తెలుసుకుందాం నిన్న 12వ అధ్యాయంలో. భక్తి యోగమే శ్రేష్టమైంది, మిగిలిన యోగాలన్నింటికన్నా కూడా భక్తి యోగం శ్రేష్టమైంది అని మనం తెలుసుకున్నాం. ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధాదాన మత్పరమా భక్తాస్తే అతీవ మే ప్రియా. అక్షయమైన ఈ భక్తియుక్త సేవా మార్గమును అనుసరించి శ్రద్ధతో నన్నే పరమగమ్యముగా చేసుకొని పూర్తిగా నిమగ్నులై ఉండువారు నాకు అత్యంతమైన ప్రియులు అని చెప్పనని భగవంతుడు నిన్నటి అధ్యాయంలో చెప్పారు. మొత్తం ఎవరైతే శ్రద్ధగా నన్నే కొలుస్తారో వాళ్ళే నాకు అత్యంత ప్రియులు అని చెప్పనని చెప్పడం జరిగింది నిన్నటి అధ్యాయంలో. ఇప్పుడు ఈరోజు అధ్యాయంలో మనకి త్రయోదశాధ్యాయ. ఓం శ్రీ పరమాత్మే నమః. ప్రకృతి పురుషుడు చైతన్యం క్షేత్రజ్ఞ విభాగ యోగం. ఇది ఈరోజు అధ్యాయము 13వ అధ్యాయం.
ఈ 13వ అధ్యాయంలో మనకి ఏం చెప్తున్నారు? క్షేత్రం గురించి చెప్తున్నారు. క్షేత్రం గురించి, క్షేత్రజ్ఞుడి గురించి చెప్తారనమాట ఈ 13వ అధ్యాయంలో. 13వ అధ్యాయంలో మనకి మళ్ళీ ప్రశ్నలు వేస్తున్నారు భగవంతుడిని ఇక్కడ. అంటే తెలివైన ప్రశ్నలు అనమాట. 7 ప్రశ్నలు వేశారు. వేసిన తర్వాత జ్ఞానం యొక్క అంశాల గురించి చెప్పుకుంటాము, ఆత్మ పరమాత్మ గురించి చెప్పుకుంటాము, జ్ఞానోదయం అంటే ఏంటి అనేది ఈ అధ్యాయంలో చెప్పుకుంటాం. ఆ 7 ప్రశ్నలు ఏంటి అంటే మనకి చూద్దాం ఇప్పుడు. ఫస్ట్ మంగళాచరణం చేసుకుని ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः సదా మह्यं దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఇప్పుడు మనం 13వ అధ్యాయం చెప్పుకుందాము. ఓం శ్రీ పరమాత్మనే నమః. త్రయోదశాధ్యాయః క్షేత్రజ్ఞ విభాగయోగః. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు గురించి, క్షేత్రం గురించి, క్షేత్రజ్ఞుడు గురించి, జ్ఞానము మరియు జ్ఞానము విషయముల గురించి అంటే జ్ఞేయం గురించి తెలుసుకోవాలనుకుంటున్నాను అని చెప్పినని అడిగారు అనమాట. ఇప్పుడు మనకి ఏంటంటే అన్నింటికన్నా కూడా పైన ఉన్న లోకం ఏది? గోలోకం. మనకి ఆధ్యాత్మిక ఫస్ట్ విరజా నది ప్రవహిస్తూ ఉంటుంది. ఆ విరజా నదికి ఒకవైపునేమో పై లోకాలన్నీ ఆధ్యాత్మిక లోకాలు, వైకుంఠాలు అన్నీ ఉంటాయి. ఆ వైకుంఠాలలో నారాయణుడు ఉంటాడు. ఆ వైకుంఠ లోకాలకు అన్నింటికన్నా కూడా పైన ఉండేది గోలోకం. ఆ గోలోకంలో ఎవరుంటారు? శ్యామసుందరుడు, కృష్ణ భగవానుడు ఉంటారు. చక్కగా అన్నీ మనకి ఎలా అయితే రూపం ఉందో అలా రూపం ఉంటుంది. ఆయనకు కూడా చేతులు, కాళ్ళు రూపం ఉంటుంది. రూప సహితంగా ఆ పిల్లను ఊదుకుంటూ అక్కడ ఆనందంగా ఉంటారనమాట. ఆయన సహస్ర లక్ష్ములు సేవిస్తూ ఉంటారు అక్కడ ఆ భగవంతుడిని. చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభిం రభిపాలయంతం
లక్ష్మీ సహస్రసిత సంభ్రమ సేవ్యమానం గోవిందం ఆదిపురుషం తమహం భజామి. సహస్ర లక్ష్ములు అక్కడ సేవిస్తూ ఉంటారు ఆయన్ని. తర్వాత ఇక్కడ భౌతిక జగత్ ఏదంటే ఈ విరజా నదికి కింద ఈ ఆధ్యాత్మిక లోకాలు వైకుంఠాలు కూడా చాలా కోటాను కోట్ల వైకుంఠ లోకాలు ఉన్నాయి అక్కడ ఆ విరజా నదికి పైన. కింది భాగమేమో భౌతిక లోకాలు అన్నమాట, భౌతిక జగత్తు. భౌతిక జగత్తు అంటే ఈ ముల్లోకాలు, ఈ 14 భువనాలు ఇవి ఉన్నాయి. ఈ పరమాత్మ పురుషావతారాలు ఉంటాయి ఇక్కడ. ఏదంటే కారణోదక సాయి విష్ణు, తర్వాత గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణు. కారణోదక సాయి విష్ణువు శరీరం నుంచి వచ్చేటువంటి స్వేద జలం ద్వారా ఆ లోకాలన్నీ కూడా ఏర్పడతాయి. ఏర్పడి ఆ కారణోదక సాయి విష్ణువు ఆ రోమాల మీద ఉంటాయి అన్నమాట ఆ లోకాలన్నీ కూడా. ఆ ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా మనకి సృష్టి స్థితి లయాలనేవి జరుగుతూ ఉంటాయి. ఫస్ట్ ఆ గాలి పీల్చుకునేటప్పుడు మొత్తం కూడా ఆ లోకాల ఆ జీవులన్నీ కూడా లోపలికి వెళ్ళిపోతాయి, అంటే క్షయం అయిపోతుంది అనమాట. గాలి వదిలేటప్పుడు మళ్ళీ లోకాలన్నీ కూడా ప్రకటితమవుతాయి. అట్లా కారణోదక సాయి విష్ణువు, తర్వాత గర్భోదక సాయి విష్ణువు గురించి చెప్పుకున్నాం మనం. గర్భంలో నుంచి ఒక తూడు బయలుదేరుతుంది. ఆ గర్భోదక సాయి విష్ణువుకు కూడా చాలా తలలు ఉంటాయి. ఆయన ఏంటి కారణ అన్నవ అంటే ఏంటంటే అది ఆ కారణ అన్నవ సముద్రంలో ఆయన పడుకొని ఉంటారనమాట. ఆయన కారణ అన్నవ దాంట్లో పడుకోనుండి ఆ గర్భంలో నుంచి తామరతోడు బయలుదేరుతుంది. ఆ తామరతోడు ఎండింగ్లో విరాట్ రూపం వస్తుంది. ఆ విరాట్ రూపం పైన మళ్ళీ ఇట్లా పద్మం వస్తుంది. ఆ పద్మంలో బ్రహ్మగారు కూర్చొని ఉంటారనమాట. ఆ విరాట్ స్వరూపంలోనేమో మన జీవాత్మలన్నీ ఉంటాయి. అనాది నుంచి వస్తున్నాయి జీవాత్మలు. అవేంటంటే వాటికి అంతం లేదు. అనాది నుంచి జీవాత్మలు, వాటి కర్మలు కూడా ఉన్నాయి ఆ జీవాత్మలతో పాటుగా. అట్లా ఆ కారణోదక సాయి విష్ణు శరీరంలో ఉంటాయి. తర్వాత ఆయన దృష్టిపాతం జరుగుతుంది, ప్రకృతి కూడా ఉంటుంది, ప్రకృతితో దృష్టిపాతం జరుగుతుంది. జరిగినప్పుడు ఆ ప్రకృతిలో ఉన్నటువంటి గుణాల ప్రభావంతో ఒక గర్భం నుంచి ఆ పిండం ఏర్పడుతుంది. ఆ పిండం ఏర్పడి జీవులన్నీ కూడా ఆ సృష్టి చేయమని చెప్పినని బ్రహ్మగారికి చెప్తారు కదా. ఈ కృష్ణ భగవానుడు సృష్టి చేయటం మొదలు పెడతారు ఆయన బ్రహ్మగారు. ప్రతి జీవికి కూడా వాళ్ళ కర్మను అనుసరించి దేహాల్ని ప్రాప్తించేట్టుగా చేస్తూ ఉంటారు బ్రహ్మగారు. అంటే బీజ ప్రతాత ఎవరు మనకి? కృష్ణ భగవానుడే. తర్వాత క్షీరోదక సాయి విష్ణు, ముగ్గురు పురుషావతారాలే. ఆ క్షీరోదక సాయి విష్ణు ఏంటంటే ఆయన పరమాత్మ రూపంలో ప్రతి జీవి యొక్క హృదయంలో ఉంటారనమాట. పరమాత్మ రూపంలో ఉంటారు ఆయన. ప్రతి లోకంలో కూడా ప్రవేశిస్తారు. గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు ప్రతి లోకంలో కూడా ఉంటారనమాట వీళ్ళు. ప్రతి జీవి హృదయంలో కూడా ఆ క్షీరోదక సాయి విష్ణువు ఉంటారు. తర్వాత ఇక్కడ మనకి జీవాత్మ ఏంటంటే చాలా జీవాత్మ స్వచ్ఛంగా ఉంటుంది. కాకపోతే అదేంటంటే సచ్చిదానంద స్వరూప చిన్మయం. జీవాత్మ కూడా చిన్మయం అంటే గుణాల ప్రభావం అదంతా దానికి ఫస్ట్ ఉండదు. దానికి అంతా కూడా చాలా స్వచ్ఛంగా ఉంటుంది. కాకపోతే దానికి అవిద్య ఆవరించుకుంటుంది. ఆ విద్య ఆవరించినందువల్ల ఆ కర్మలు అవన్నీ కూడా అటాచ్ అవుతాయి. అటాచ్ అయిన తర్వాత అప్పుడు దేహం ఏర్పడుతుంది. జీవాత్మ ఒక దేహంలో ప్రవేశించటం అనేది జరుగుతుంది అనమాట. అవిద్యతో ఆవృతమైన జీవాత్మ తనంతాను మర్చిపోతుంది. తన చిన్మయం అనే విషయం మర్చిపోతుంది. మర్చిపోయి ఈ కర్మలన్నీ కూడా అవిద్య మూలంగా ఈ కర్మలన్నీ కూడా అన్నీ నేనే చేస్తున్నాను అనుకుంటుంది. ఇప్పుడు కళ్ళు ఉన్నాయి, మన కళ్ళు చాలా పవర్ఫుల్ కదా. ఆ కళ్ళు
అన్ని చక్కగా అన్ని చిన్న సూది దగ్గర నుంచి చిన్న చీమ దగ్గర నుంచి నలక కూడా మనం గుర్తుపట్టగలుగుతాం. అదే చీకటిగా ఉందనుకోండి, నలకను కూడా గుర్తుపడదు. నలక కాదు కదా, పెద్ద వస్తువు కూడా కనిపించదు చీకట్లో మనకి. అంతగా కనిపించకపోయినంత మాత్రాన కళ్ళు పనిచేయనట్టు కాదు, కళ్ళకి శక్తి లేనట్లు కాదు. కళ్ళు శక్తి గలవే, కానీ అక్కడ చీకటి ఆవరించున్నది మనకి, కాబట్టి కనిపించట్ల. అలాగే జీవాత్మని అవిద్య ఆవరించినందువల్ల తనను తాను మర్చిపోతుంది. మర్చిపోయి కర్మలన్నీ నేనే చేస్తున్నాను అనుకుంటుంది అనమాట. మరి అట్లా అనుకొని ఆ జీవుడిలో ఉన్నందువల్ల ఆ కర్మలన్నీ క్యారీ చేస్తూ ఉంటుంది. సూక్ష్మ శరీరం, జీవాత్మ ఇవేంటంటే అవి మళ్ళీ ఇంకో శరీరంలోకి ప్రవేశిస్తూ ఉంటాయి. అదేవిధంగా జీవాత్మ చిన్మయ పదార్థం కనుక తనను తాను తెలుసుకునే సామర్థ్యం ఉంటుంది. తెలుసుకునే సామర్థ్యం ఉన్నప్పటికీ కూడా అది మర్చిపోతుంది. ఎందుకు? అవిద్య ఆవరించినందువల్ల. సూర్యకిరణాల్లో ఒక చిన్న కణంలాగా జీవాత్మ కూడా చాలా సూక్ష్మంగా ఉంటుంది, చాలా చిన్నగా ఉంటుంది అన్నమాట. దాన్ని మనం పట్టుకోలేము. అవిద్యతో ఆవృతమైనందువల్ల జీవాత్మను బద్ధజీవుడు అంటారు దాన్ని, అవిద్య ఆవరించినందువల్ల. ఆర్ణవ అంటే సముద్రం, కారణాన్నవ అంటే సముద్రం పేరు. కారణాన్నవ అంటే సముద్రం పేరు, ఆర్ణవం అంటే సముద్రం. కారణాన్నవ సముద్రం. ఆ సముద్రంలో గర్భోదక సాయి విష్ణువు పడుకొని ఉంటారు. తర్వాత ఇప్పుడు మనం శ్లోకంలోకి వెళ్దాం. శ్రీ భగవాన్ వాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిత్య విధీయతే ఏతద్యో వేతి తం ప్రాహుః క్షేత్రజ్ఞ ఇతి తద్విదః. కృష్ణ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? కుంతి కుమారుడా, ఈ దేహమును క్షేత్రం అని అంటారు, మరియు ఈ దేహమును తెలిసిన వాడిని క్షేత్రజ్ఞుడని అంటారు. క్షేత్రం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తజ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాల్లో నేను క్షేత్రజ్ఞుడనని కూడా నీవు తెలుసుకొనవలను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకున్నట్టే జ్ఞానం అంటారు. అది నా అభిప్రాయం. ఇప్పుడు ఏం చెప్తున్నారు మనకి? భగవంతుడిని ఏమడిగారు? ప్రకృతి అంటే ఏంటి? ఫస్ట్ శ్లోకాలో ప్రకృతి అంటే ఏంటి అని అడిగారు. ప్రకృతి అంటే ఏంటి? పురుషుడు అంటే ఎవరు? క్షేత్రం అంటే ఏంటి? క్షేత్రజ్ఞుడు అంటే ఎవరు? జ్ఞానం అంటే ఏంటి? జ్ఞేయం అంటే ఏంటి అనేది అడిగారు. కేశవ అన్నారు చూడండి. ఇక్కడ కేశవ అంటే ఆ గుర్రం, ఆ గుర్రంతో పోలుస్తారనమాట. ఇంద్రియాలు, గుర్రం ఎట్లా అయితే పరిగెత్తుతూ ఉంటుందో అట్లా ఇంద్రియాలు కూడా పరిగెత్తుతూ ఉంటాయి మనవి. వాటి వాటి చలనం అంత ఫాస్ట్గా ఉంటుందన్నమాట. అట్లా ఆ గుర్రానికి ఎట్లా అయితే కళ్యాలు వేసి ఆపుతామో అట్లా మన ఇంద్రియాలని కూడా కళ్యాలు పెట్టి ఆపాలి. అట్లా ఎవరు ఆపుతారు? కేశవుడు. ఆయన ఇంద్రియాధిపతి. కృష్ణ భగవానుడి పాదాలు పట్టుకుంటే ఆయనే మన ఇంద్రియాలని కంట్రోల్ చేస్తారు. కాబట్టి ఇక్కడ కేశవాన్ని సంబోధించడం జరిగిందనమాట అర్జునుడు. ఆ ఇంద్రియాధిపతి నువ్వు అంటే దీని గురించి చెప్పు నాకు. ప్రకృతి అంటే ఏంటి? పురుషుడు అంటే ఏంటి? క్షేత్రం అంటే ఏంటి? క్షేత్రజ్ఞుడు అంటే ఎవరు? జ్ఞానం అంటే ఏంటి? జ్ఞేయం అంటే ఏంటి చెప్పమని చెప్పి అడిగారు. అడిగితే ఇక్కడ చెప్తున్నారనమాట కృష్ణుడు. ప్రకృతి అంటే భౌతిక ప్రకృతి. ఇది వస్తూ ఉంటుంది, మళ్ళీ నశించిపోతూ ఉంటుంది, శాశ్వతమైంది కాదు ఇది భౌతిక ప్రకృతి. తర్వాత పురుషుడు పరమాత్మ. పరమాత్మ ఏంటంటే భోక్త. అన్నింటికీ భోక్త ఎవరు? కృష్ణ భగవానుడే భోక్త అనమాట, పరమాత్మ. తర్వాత జ్ఞానం. జ్ఞానం అంటే క్షేత్రం గురించి, క్షేత్రజ్ఞుడి గురించి తెలుసుకోవటమే జ్ఞానం.
ఆ తెలుసుకున్న దాన్ని అప్లై చేయటం జ్ఞేయం అవుతుంది అనమాట. తర్వాత క్షేత్రం అంటే ఏంటంటే మన దేహం. క్షేత్రజ్ఞుడు అంటే ఎవరంటే పరమాత్మ, కృష్ణ భగవానుడు. పరమాత్మ, ఆత్మ ఇవన్నీ కూడా మనకి క్షేత్రజ్ఞుడి కిందకే వస్తాయి. ప్రతి శరీరంలో కూడా మనకి క్షేత్రం ఉంటుంది, క్షేత్రజ్ఞుడు ఉంటారు, క్షేత్రంలో ఆత్మ కూడా ఉంటుంది. ఆత్మ పరమాత్మ ఇద్దరు కూడా ఉంటారు ప్రతి క్షేత్రంలో కూడా. ఇప్పుడు క్షేత్రము ఒక రైతు ఏంటి, ఒక రైతు క్షేత్రం అంటే ఆ పొలం, ఆ పొలాన్ని దున్నుతూ ఉంటారు రైతు. ఆ రైతు ఎవరంటే కృష్ణ భగవానుడు. ఆ పొలంలో గింజలు వేస్తారు. గింజలు వేసినప్పుడు దాంట్లో వచ్చే కలుపు మొక్కలు ఉంటాయి కదా, ఆ కలుపు మొక్కలన్నీ ఏరేస్తాడు రైతు. వాటిని అన్నిటినీ తీసేస్తాడు. ఆ కలుపు మొక్కలు చనిపోయేట్టుగా చేస్తాడనమాట. తీసేసేసి పంట బాగా వచ్చేట్టుగా చేసుకుంటాడు. అదేవిధంగా భగవంతుడి ద్వారా మొత్తం కూడా లయమైపోతూ ఉంటుంది, మళ్ళీ కూడా సృష్టి జరుగుతూ ఉంటుంది. ఆ క్షేత్రంలో ఏం పండిస్తున్నాడు, ఏ విత్తనం వేశాడు, అది ఏ విధంగా ఎన్ని రోజులకు పంటకు వస్తుంది, ఎంత బలం, ఎంత ఎరువు వేయాలి, ఎన్ని నీళ్లు పెట్టాలి, ఈ విషయాలన్నీ కూడా మనకి ఎప్పుడు తెలుస్తాయి? ఈ విషయాలన్నీ కూడా మనకి ఆ రైతుకే తెలుస్తాయి. అట్లాగే కృష్ణ భగవానుడికి మనమేంటి అన్నది ఎవరికి తెలుస్తుంది? ఆ భగవంతుడికే తెలుస్తుంది. భూత భవిష్యత్ వర్తమాన కాలాలన్నీ కూడా భగవంతుడికి తెలుస్తాయి, ఇంకెవరికి మనకి కూడా తెలియవు. మనవి 10 రోజుల ముందే ఏం జరిగిందంటే మర్చిపోతాను, చెప్పలేము మనం. అట్లా మనకి మన గురించి మొత్తం కూడా భగవంతుడికి తెలుస్తుంది. రైతుకి ఏ విధంగా అయితే క్షేత్రం గురించి తెలుస్తుందో అట్లా మనలో ఉన్నటువంటి అంతఃకల్మషాలు ఉంటాయి కదా, కలుపు మొక్కలు, వాటన్నింటినీ అన్నీ కూడా తొలగిపోవాలి. ఆ అంతఃకల్మషాలన్నీ నిర్మూలించబడిన తర్వాతే మనము ఆ భగవంతుడి సేవలో నియుక్తులం కాగలుగుతాము. లేకపోతే మనం భగవంతుడి సేవలో నియుక్తులం కాలేం. తక్షేత్రం యచ్చయా దృక్చ యద్వికారే యతశ్చయత్ సచయో యత్ ప్రభావశ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఈ క్షేత్రము అది ఏర్పాటు చేయబడి విధానము, దానిలోని మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయింది, క్షేత్రము తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటి అనే విషయాల గురించి తెలుసుకుందాం మనం. ఈ క్షేత్రంలో చూడండి, ఇది క్షేత్రం చెట్టు అనుకుంటే ఈ చెట్టు మీద 2 పక్షులు, ఆత్మ పరమాత్మ. ఆత్మ ఏమో ఫలాలు ఆరగిస్తున్నది, పరమాత్మ ఏమో సాక్షిభూతుడుగా ఉండి చూస్తున్నారు అన్నమాట. ఇక్కడ ఋషిభిర్బహుదా గీతం ఛందోభిర్వివిధైః పృథక్ బ్రహ్మసూత్రపదైశ్చైవ హేతుమద్భిర్వినిశ్చితైః. క్షేత్రము, క్షేత్రజ్ఞుని గురించి ఆ జ్ఞానము వివిధ వేద గ్రంథాల్లో పలువురు ఋషులచే వివరింపబడింది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకంగా వివరింపబడింది. బ్రహ్మసూత్రాలు అంటే బ్రహ్మపుత్యం గురించి ఇక్కడ చెప్తున్నారు మనకి, వేదాంత సూత్రాలు, ఉపనిషత్తులు. ఒక నిమిషం, 5వ బ్రహ్మపుత్యం. బ్రహ్మపుత్యం అంటే ఏంటంటే మనకి ప్రాణమయ, ఈ 5ంటిని కూడా కలిపి బ్రహ్మపుత్యం అంటారు. జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ. అన్నమయ. ఫస్ట్ది అన్నమయ. అన్నమయ అంటే ఏంటంటే, అన్నమయ స్టేజ్ అంటే మనం భౌతికంగా తీసుకుంటే ఒక బేబీ పుడతాడు, పుట్టినప్పుడు అన్నమయ స్టేజ్ ఏంటి వాళ్ళది? ప్రతి వస్తువు కూడా తీసి నోట్లో పెట్టుకుంటాడు, తినాలని చూస్తుంటాడు, తెలియదు వాళ్ళకి.
ఇప్పుడు అలాగే మనకి ఆధ్యాత్మికంగా మనం వచ్చినప్పుడు ఆధ్యాత్మికంగా మనకేంటి స్టేజీ, ప్రతిదీ అసలు ఏం తెలియదు, అన్నీ తెలుసుకోవాలనేటువంటి ప్రయత్నం చేస్తూ ఉంటాం. ప్రతిదీ టచ్ చేస్తూ ఉంటాం. ఆ బుక్ చదివితే మంచిదా, ఈ బుక్ చదివితే మంచిదా, అన్నింటినీ అసలు ఏమి తెలియదు అనమాట మనకి. ఏమీ తెలియని స్టేజీ. ఆ టెంపుల్కి వెళ్ళినా కూడా అట్లా పెట్టుకుంటాం, వెళ్ళిపోతూ ఉంటాం. అసలు ఏమి ఒక రకమైన భావన ఏమి రాదు మన హృదయంలో నుంచి ఆ స్టేజ్. తర్వాత ప్రాణమయ. ప్రాణమయ స్టేజ్ అంటే అది ఏది తినాలి, ఏది తింటే మనకి ప్రాణం నిలబడుతుంది అనేది భౌతికమైతే అది వాళ్ళు తీసుకుంటారు. మనం ఇష్టం లేనిది ఇచ్చి నోట్లో పెడదామని చూస్తే వాళ్ళు తాకరు పిల్లలు. అది ఏదైతే వాళ్ళకి ఇష్టమో దాన్నే తీసుకుంటారు ప్రాణమయ స్టేజ్. ఆధ్యాత్మికం కూడా అంతే. ఆధ్యాత్మికంగా ఒక స్టేజ్కి వస్తారు. తర్వాత ప్రాణమయ స్టేజ్ అయిన తర్వాత జ్ఞానమయ. జ్ఞానమయ అంటే ఒక ఒక స్టెప్ పైకి వెళ్తారు. జ్ఞానమయ స్టేజ్ ఫలానా గ్రూప్ ఎన్నుకోవటం, ఫలానా బుక్స్ చదవాలనుకోవటము, అవన్నీ అనుకుంటారు. ఇక్కడ వీళ్ళు అనుకోండి జ్ఞానమయ స్టేజ్ ఒక గురుకులంలో చేరటం, గురువుని ఏర్పాటు చేసుకోవటం, ఒక చదువులు స్టడీస్ మొదలు పెడతారు జ్ఞానమయ స్టేజ్లో. ఇక్కడ కూడా స్టడీస్ మొదలు పెడతాం మనం. తర్వాత విజ్ఞానమయ, ఆ సబ్జెక్ట్లో మనము నిష్ణాతులవుతాం. నిష్ణాతులైన తర్వాత ఆ సబ్జెక్ట్ గురించి పూర్తిగా తెలుసుకుంటాం. ఆధ్యాత్మికంగా అంతా కూడా తెలుసుకుంటాం. భాగవతం చదివితే మంచిది, భగవద్గీత చదివితే మంచిది, దాంట్లో ఏముంది, ఏ గురువుని ఏర్పాటు చేసుకోవాలి, ఏ గురువుని మనం గురువు దగ్గర మనం దీక్ష తీసుకోవాలి, ఇవన్నీ కూడా మనకి ఒక అవగాహనకు వస్తాం. ఇక్కడ భౌతికంగా చూసేటప్పటికి వాళ్ళు ఒక సబ్జెక్ట్ చదువుకుంటారు. చదువుకున్న తర్వాత ఒక ఉద్యోగంలో చేరతారు. ఉద్యోగంలో చేరిన తర్వాత వాళ్ళు సంపాదన వస్తూ ఉంటుంది వాళ్ళకి. అలాగే ఆధ్యాత్మికంగా కూడా మనకి సంపాదన వస్తూ ఉంటుంది. ఎట్లా? భక్తి చేస్తూ ఉంటే ఆ భగవంతుడి కృప అనేటువంటి సంపాదన అది వస్తూ ఉంటుంది. తర్వాత జ్ఞానమయ, విజ్ఞానమయ, ఆనందమయ. ఆనందమయ స్టేజ్. ఆనందమయ స్టేజ్ అంటే భౌతికంగా చూసుకుంటే వాళ్ళు సంపాదనతో చక్కగా ఏమేమి చేద్దాము ఒక ప్లాన్ చేసుకుంటారు. ఆ ప్లాన్ని అప్లై చేసుకుంటూ ఉంటారు. ఇంకా మ్యారేజ్ చేసుకోవటం, పిల్లలు, అదంతా దాంట్లో ఇదవుతారు. అదే ఆధ్యాత్మికంగా తీసుకుంటే మనము ఆనందమయ స్టేజ్. ఆనందమయ స్టేజ్ అంటే మనం ఇదివరకులాగా అలా పెట్టుకొని వెళ్ళిపోం. ఆ కృష్ణుడి దగ్గరికి వెళ్ళినప్పుడు ఆ కృష్ణుడి పాదాల దగ్గర నుంచి దర్శనం చేసుకుంటాం. ప్రతిదీ కూడా దర్శనం చేసుకుని ఆయన్ని మన హృదయంలో ప్రతిష్ఠింపజేసుకుని పూర్తిగా కళ్ళు మూసినా తెరిచినా కూడా ఆయన రూపమే మనకు కనిపిస్తుంది. ఏ సేవ చేద్దాము, సేవల కోసం వెతుక్కుంటాం, సేవలు చేద్దాం అనుకుంటాం. అక్కడికి వెళ్ళిన తర్వాత భగవంతుడిని తృప్తిపరచాలి, భగవంతుడిని తృప్తిపరుస్తాం. ఇవన్నీ కూడా ఆనందమే. వాటన్నిటి మూలంగా మనము ఆనందాన్ని పొందుతూ ఉంటాం అన్నమాట. ఆ ఆనందాన్ని అనుభవిస్తూ ఉంటాం మనం భగవంతుడి సేవ ద్వారా. ఇక్కడ చూడండి, ఇక్కడ వ్యాసుల వారు కూడా చూడండి, అన్ని గ్రంథాలు రాసినప్పటికీ కూడా ఆయనకి ఆనందం కలగలేదుట. ఆ లాస్ట్కి భాగవతం రాశారు. భాగవతం రాసిన తర్వాత ఆయనకి ఆనందం కలిగింది. ఇక్కడ చూడండి, ఇది చెప్పుకున్నాం మనం. ప్రకృతి, పురుషుడు, జ్ఞానము, జ్ఞేయము, క్షేత్రము, క్షేత్రజ్ఞుడు, ఈ 6 విషయాల గురించి కూడా చెప్పుకున్నాం మనం. 7 ప్రశ్నలు వేశారు కదా కృష్ణ భగవానుడిని. ఆ 7 ప్రశ్నల గురించి కూడా మనము ఎక్స్ప్లెయిన్ చేసుకున్నాం. ఇక్కడ 6 ఇచ్చారు, 6 ప్రశ్నలు. 6 ప్రశ్నల గురించి కూడా ఇచ్చారు, వాటి సమాధానాలు కూడా చెప్పుకున్నాము. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకంచ పంచచేంద్రియ గోచరాః ఇచ్ఛాద్వేష సుఖం దుఃఖం
సంఘాతశ్చేతనా ధృతి ఏతక్షేత్రం సమాసేన సవికారముదాహృతం. పంచమహాభూతాలు, మిథ్యాంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు అంటే 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనస్సు మరియు 5 ఇంద్రియగ్రాహ్య విషయాలు, కోరిక, ద్వేషము, ఆనందం, మొత్తం జీవిత లక్షణాలు, నమ్మకాలు, ఇవన్నీ కూడా సంగ్రహంగా క్షేత్రంగాను దాని అంత ప్రక్రియలుగాను భావించబడినాయి. ఇక్కడ మనకి ఇచ్చారు చూడండి. పంచమహాభూతాలు ఏంటి? భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం పంచమహాభూతాలు అన్నమాట. వాటి ఇంద్రియ గ్రాహ్యాలు, వాసన, భూమి వాసన, ఎక్కడన్నా వర్షం కురుస్తుంటే వాసన తెలుస్తుంది మనకి. నీరు రుచిని తెలియజేస్తుంది. అగ్ని ఏమో దృష్టి, మన కంటికి కనిపిస్తూ ఉంటుంది అనమాట. అగ్ని దృష్టిని తెలియజేస్తుంది. వాయువేమో స్పర్శ, గాలి కొడుతోందా, కొట్టట్లేదా, ఒక్కబోస్తోందా, చల్లగా ఉందా, వేడిగా ఉందా, స్పర్శ అనమాట గాలి. తర్వాత శబ్దం, ఆకాశమేమో శబ్దాన్ని తెలియజేస్తుంది. ఇట్లా పంచమహాభూతాలు పంచ ఇంద్రియ గ్రాహ్యాలు మొత్తం కలిపి 10 అయినాయి. సూక్ష్మాంశాలు మనసు, బుద్ధి, అహంకారం 13 అయినాయి. జ్ఞానేంద్రియాలు, పంచ జ్ఞానేంద్రియాలు, చెవులు, కళ్ళు, నాలుక, చర్మము, ముక్కు. ఇప్పుడు చెవులేమో శబ్దానికి సూచన, శబ్దానికేమో చెవులు. కళ్ళేమో దృష్టి, అగ్ని. తర్వాత నాలిక రుచి, నీరు. తర్వాత చర్మం, చర్మం అంటే స్పర్శ, వాయువు. ముక్కు వాసన, ముక్కేమో వాసన, భూమి. అంటే పంచ జ్ఞానేంద్రియాలకి కూడా పంచ మహాభూతాలు, పంచ ఇంద్రియ గ్రాహ్యాలు ఉన్నాయి. తర్వాత పంచ కర్మేంద్రియాలు. ఇప్పుడు కంఠం, మన గొంతులో నుంచి మనం వాయిస్ ఒక ఇది శబ్దం వస్తూ ఉంటుంది, అది కంఠం. చేతులు, కాళ్ళు, జననాంగాలు, అవన్నీ కూడా కలిపి 5 కర్మేంద్రియాలు. మహత్తత్వం ఏంటంటే ప్రకృతి, భౌతిక శక్తి, ఆదిమ స్వరూపం, మహత్తత్వం. మొత్తం కూడా ఇవన్నీ కూడా కలిపి మనకి 10 + 5 15 + 5 20 23 24 మహత్తత్వం. మొత్తం కూడా 24 మూలకాలు. ఈ 24 మూలకాలతో మనకి ఈ శరీరం అన్నది ఏర్పడింది అనమాట. జ్ఞానం యొక్క అంశాలు. చాలా పెద్దగా ఉంది, అందుకని శ్లోకం ఇవ్వలేదు. అమానిత్వం, అదంబిత్వం, అహింసా, క్షాంతిరార్జవం, ఆచార్యోపాసనం, శౌచం, స్థైర్యం, ఆత్మ వినిగ్రహ, ఇంద్రియార్థేషు వైరాగ్యం, అనహంకార ఏవ చ, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషానుదర్శనం, ఆసక్తిరసవిశ్వంగః, ఉత్తరద్వార గృహాదిషు, నిత్యం చ సమచిత్తత్వం, ఇష్టానిష్టోపత్తిషు, మయి చానన్యయోగేన భక్తిర్ అవ్యభిచారిణి, వివిక్త దేశ సేవిత్వం, అరతిర్జన సంసది, అధ్యాత్మ జ్ఞాన నిత్యత్వం, తత్వజ్ఞానార్థ దర్శనం, ఏతజ్ఞానం ఇది ప్రోక్తం, అజ్ఞానం యదతోజ్ఞేయః. అమానిత్వం అంటే వినమ్రత, అదంబిత్వం గర్వరాహిత్యం అన్నమాట, అహింస హింస లేకపోవటం, హింస చేయకుండా ఉండటం. తర్వాత శాంతి సహనం,
ఆర్జవం రుజుత్వం, ఆచార్య ఉపాసనం, ప్రామాణికుడైన ఆధ్యాత్మికాచార్యుని సమీపించుట, శౌచం శుచిత్వం అన్నమాట, స్థైర్యం స్థిరత్వం, ఆత్మ నిగ్రహాన్ని కలిగి ఉండటం, ఇంద్రియార్థేషు ఇంద్రియ విషయాలందు వైరాగ్యం విరక్తిని కలిగి ఉండటం, తర్వాత అనహంకార ఏవచ మిథ్యాహంకారం లేకుండా ఉండటం, జన్మ మృత్యు జరా వ్యాధి దుఃఖ దోషాను దర్శనం, పుట్టుక యొక్కయు మరణము యొక్కయు వార్ధకము యొక్కయు రోగము యొక్కయు దుఃఖము యొక్కయు దోషమును పరిశీలించుట, అసక్తి ఆసక్తి లేకుండుట, అనభిష్వంగ సాహచర్యం లేకుండుట, పుత్రధార గృహాదిషు కుమారుడు భార్య ఇల్లు మున్నగువాని యందు నిశ్చంచ ఎల్లప్పుడూ సమచిత్తత్వం సమానమైన చిత్తమును కలిగి ఉండుట, ఇష్టము ఇష్ట అనిష్ట ఉపపత్తిషు ఇష్టం యొక్క అయిష్టం యొక్క ప్రాప్తులందు మైచ నాయందు అనన్య యోగేన విశుద్ధమైన భక్తి సేవతే భక్తి అవ్యభిచారిణి, భక్తిలో చాంచల్యం లేని చంచలత్వం ఉండకూడదన్నమాట, వివిక్త దేశ సేవిత్వం ఏకాంత ప్రదేశములను కోరుట, అరతి అనాసక్తి, జనసంధిది సామాన్య జనుల సమూహం నందు అధ్యాత్మ జ్ఞాన నిత్యత్వం ఆధ్యాత్మికమైన జ్ఞానమునందు స్థిరత్వమును, తత్వజ్ఞాన అర్థ దర్శనం సత్యము యొక్క జ్ఞానము యొక్క ప్రయోజనము దర్శించుట, ఏతత్ ఇది అంతయు జ్ఞానం, ఇది జ్ఞానం అని ప్రోక్తం చెప్పబడినది, ఇది మొత్తం కూడా జ్ఞానం అని చెప్పబడుతున్నది అనమాట. అజ్ఞానం యత్ ఏది, అత దీనికన్నా వేరే భిన్నంగా ఉన్నదంతా కూడా అజ్ఞానము, దీనికన్నా ఆపోజిట్ ఏదైతే ఉంటుందో అదంతా కూడా అజ్ఞానం అనమాట. ఇవి మొత్తం కూడా జ్ఞానానికి సంబంధించిన అంశాలు. జ్ఞేయం యత్తత్ ప్రవక్ష్యామి యజ్ఞాత్వం అమృతం అశ్నుతే అనాదిమత్పరం బ్రహ్మ నసత్తన్నాసదుచ్యతే. దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వమును చెవి చూస్తావో అట్టి దానిని నీకు నేను వివరిస్తాను. అది ఆది లేనిది నాకు అధీనమైనది అయిన బ్రహ్మము. ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది బ్రహ్మం. బ్రహ్మం అంటే పరమాత్మ. ఆ పరమాత్మ స్వరూపాన్ని గురించి నేను నీకు వివరిస్తాను, విను అని చెప్పనని చెప్తున్నారు ఇక్కడ. సర్వతః పాణిపాదం తత్ సర్వతోక్షి శిరోముఖం సర్వతః శృతిమల్లోకే సర్వమామృత్య తిష్టతి. సర్వత్రా ఆయన చేతులు, పాదాలు, కన్నులు, శిరస్సులు, ముఖాలు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉంటారు. జగత్తు మొత్తం కూడా ఆవరించి ఉన్నారు ఈయన పరమాత్మ. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభూతైవ నిర్గుణం గుణభోక్తృచ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలం అయినప్పటికీ అతను ఇంద్రియరహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు అయిన అనాసక్తుడు, ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. త్రిగుణాతీతుడు ఆయన పరమాత్మ. అయినప్పటికీ కూడా ఆ గుణాలన్నింటికీ కూడా ప్రభు ఎవరు? కృష్ణ భగవానుడే. అయినప్పటికీ అతను ఇంద్రియరహితుడు, ఇంద్రియాధిపతి. అయినప్పటికీ కూడా ఆయన ఇంద్రియరహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు. ఒక చీమ దగ్గర నుంచి ఒక ఏనుగు వరకు కూడా మొత్తం కూడా పోషించేవాడు ఎవరు? భగవంతుడే, కృష్ణ భగవానుడు. ఆయన అనాసక్తుడు. అన్ని భౌతిక సృష్టి మొత్తం, ఆధ్యాత్మిక సృష్టి, భౌతిక సృష్టి మొత్తం ఆయన ఐశ్వర్యాలు మొత్తం ఆయన ద్వారానే ఏర్పడింది. అయినప్పటికీ కూడా వాటితో దేనితో కూడా అటాచ్మెంట్ ఉండదు ఆయనకి.
అనాసక్తుడు, దేని మీద కూడా ఆసక్తి ఉండదు. ప్రకృతి యొక్క త్రిగుణాలకు అతీతుడు. అది త్రిగుణాలకు కూడా ప్రభు ఆయనే. మళ్ళీ బహిరంతరస్య భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం చాంతికే చ తత్. పరమ పురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉన్నాడు. అతి సూక్ష్మంగా ఉన్నందున అతను ఉండటానికి, చూడటానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలోనే కూడా ఉన్నారు. చాలా దూరంలో ఉన్నారు, ఎక్కడ భూలోకంలో ఉన్నారు, కానీ అందరికీ దగ్గర కూడా ఉన్నారు. ఎక్కడున్నారు? పరమాత్మ రూపంలో ప్రతి జీవి హృదయంలో ఉన్నారు. పరమాత్మ రూపంలో సర్వలోక మహేశ్వరుడు ఆయన. ప్రతి చోట మనం పక్కన ఇందుగలడందు లేడని సందేహము వలదు చెక్కి సర్వోపగతుండై ఎందెందు వెతకి చూసినా అందందే గలడు దానవాగ్రని వింటే. ప్రహ్లాదుడు చెప్తారు, ఏది నీ నారాయణ నారాయణుడు అని కలవరిస్తున్నావు కదా, ఎక్కడున్నాడు అని నారాయణుడు చూపించి, స్తంభంలో ఉన్నాడు చూపించని అడుగుతారు ఆయన. అడిగితే అప్పుడు ఆ స్తంభాన్ని పగలగొడతారు ఆయన. ఎక్కడ చూసినా ఉన్నాడు ఆయన అని చెప్తారు ఈయన. చెప్పేటప్పటికి అయితే చూపించి, స్తంభంలో చూపించని స్తంభాన్ని పగలగొడతారు. దాంట్లో నుంచి ఆ ఉగ్ర రూపం, ఉగ్రనరసింహస్వామి వచ్చేస్తారు, బయటకు వచ్చేస్తారు. వచ్చేసేసి ఆ రూపం చూసేటప్పటికి హిరణ్యకశిపుడికి వణుకు పుడుతుంది. ఎందుకంటే ఆయన కోరుకున్న వాటిల్లో మృత్యు రాకూడదు అని కోరుకున్న వాటిల్లో ఈ రూపం లేదు. ఇదేమిటిది ఈ రూపం, నేను ఎక్కడా చూడలేదే. ఈ నరసింహస్వామి, సింహం తలకాయంది, ఒళ్ళంతానేమో నా మానవుడుతుంది నరసింహుడు. ఏంటిది ఈ రూపం అని చెప్పి నన్ను అనుకుండే లోపల ఆయన్ని తీసి తన ఒళ్ళో వేసుకుంటారు, తొడల మీద వేసుకుని. ఏ ఆయుధం చేత కూడా చంపకూడదని చెప్పినానే ఆయన వరం పొంది ఉంటారు. నఖాలే ఆయన ఆయుధాలు అవుతాయి. నఖాలంటే ఇవి మన గోళ్ళు. ఇతో నరసింహ పరతో నృసింహ ఎతో ఎతో యామితో నృసింహ బహిర నృసింహ హృదయే నృసింహ నరసింహమదిం చరణం ప్రపద్యే. అట్లా నా కృష్ణ భగవానుడు ఇక్కడ ఉన్నారు, అక్కడ లేరని లేదు. ఆయన మన హృదయంలోనే ఉన్నారు, ప్రతి చోట ఉన్నారు, అన్ని చోట్ల కూడా ఆవరించున్నారు భగవంతుడు. కాబట్టి పరమ పురుషుడు కదిలే మరియు కదలని ప్రతి జీవిలో కూడా ఉన్నారు. అతి సూక్ష్మంగా ఉన్నారు. ఆయన కనిపించట్లేదని ఆయన లేనట్లు అనుకుంటారు మూర్ఖులు. కానీ ఎవరు లేరు అని చెప్పినని అంటారు. ఇది మూర్ఖత్వం అన్నమాట. కానీ ప్రతి చోట కూడా భగవంతుడు ఉన్నారు. ఆయన స్పర్శ ఉన్నది, ప్రతి చోట కూడా ఉన్నది. అది తెలుసుకోవాలి మనం. ఇప్పుడు ఎలక్ట్రిసిటీ ఉంది అని మనకి ఎట్లా తెలుస్తుంది? టెస్ట్తో చూస్తే తెలుస్తుంది. భక్తి చేయి, భగవంతుడు. ప్రభుపాదులు వారిని అడిగారట, నీకు భగవంతుడు ఉన్నాడు ఉన్నాడని చెప్తున్నారు, మీకు కనిపిస్తాడా భగవంతుడు? మీరు చూపించగలరా? నేను చూపిస్తాను, నువ్వు చూడగలవా అని అడిగారట అతన్ని. ఆ ప్రశ్న అడిగిన అతన్ని. నాకు ఇప్పుడు కూడా కనిపిస్తున్నారు, ఎప్పుడు కంటిన్యూస్గా భగవంతుడు నాకు కళ్ళకి కనిపిస్తూనే ఉంటారు. కానీ నువ్వు చూడగలవా? చూసే శక్తి నీకుందా? ఆ శక్తి తెచ్చుకోవాలి, ఆ భక్తి చెయ్యాలి, ఆ కృప లభించాలి. అర్జునుడిని ఆ విరాట్ స్వరూపం చూడాలి అని చెప్పి నన్ను కోరుకుంటున్నావు, సరే, ఈ కళ్ళతో నువ్వు చూడలేవే, కాబట్టి నువ్వు నాకు మిత్రుడివి, ఎంతో ఇష్టమైన వ్యక్తివి, కాబట్టి నీకు ఆ శక్తిని ఇస్తున్నా, దివ్య చక్షువులు ఇస్తున్నా, చూడు అని చెప్పి నన్ను చూపించడం జరిగింది. ఈ చక్షువులతో మనం సూర్యుడినే డైరెక్ట్గా చూడలేము మనం. కాబట్టి భగవంతుడిని చూడటం అంటే అంత సామాన్యమా? కాదు, అది తెలుసుకోవాలి. ఇది క్షేత్రం తదా జ్ఞానం మద్భక్తయే తద్విజ్ఞాయ ఉద్భావాయోపపద్యతే. క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహంగా తెలియజేశాను.
నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదపవారు నా దివ్య స్వభావాన్నే పొందుతారు. ఇక్కడ భక్తులు ఇక్కడ చూడండి, ఈయన వారం రోజుల్లో చనిపోతావు నువ్వని మనకి తెలిసిందనుకోండి, మనం ఏం చేస్తాం? ఇంకో డాక్టర్ దగ్గరికి వెళ్తే బాగుండు, ఆ డాక్టర్ ఏమన్నా సరి చేస్తాడేమో, బతుకుతానేమో ఇంకా కొన్ని రోజులు, నా ఆస్తులు ఎవరికి రాయాలి, సక్రమంగా రాయాలి, ఇవన్నీ సరిచే మనం మొత్తం అవన్నీ చూసుకుంటాం. అవన్నీ ఏవి చూడలే పరీక్షిత్ మహారాజు. నువ్వు 7 రోజుల్లో చనిపోతావు అని చెప్పి నన్ను తెలియంగానే, తక్షకుడు వస్తున్నాడు కాటేయడానికి అని తెలియంగానే వెంటనే ఆయన ప్రయోగశానికి వెళ్ళిపోయారు. ఇది భగవంతుడి నిర్ణయం, ఇక తీసుకుంటున్నాను, నేను వెళ్ళిపోతున్నాను, భగవంతుడి పాదాల దగ్గరికి చేరుకుంటాను. దాని మార్గం ఏంటి నాకు చెప్పమని చేసి సుఖదేవ గోస్వామి వస్తే ఆయన్ని అడిగి ఆయన ద్వారా భాగవతాన్ని విని ఆయనతో పాటుగా చాలా మంది ఋషులు మునులు కూడా విన్నారు. ఎక్కడెక్కడ వాళ్ళు వచ్చి విన్నారు, విని వాళ్ళు కూడా తరించారు. అట్లా భక్తుడు, ఆయన పరమ భక్తుడు అనమాట. కాబట్టి అలాంటి జ్ఞానికి ఆ విధమైనటువంటి జన్మ లభిస్తుంది. ఆ విధమైనటువంటి మృత్యువు కూడా భగవంతుడి దగ్గరికి చేరుకోవడానికి మార్గం కూడా తెలుస్తుంది అనమాట. దివ్య స్వభావమే పొందుతారు. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావస్తి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాది అయినవి. ఆ విషయం తెలుసుకోవాలి మనం. వాటి మార్పులు, భౌతిక గుణాలు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవే. భౌతిక ప్రకృతి జీవులు రెండు కూడా ఎప్పటి నుంచో ఉన్నాయి, అనాది. ఆది కాదు, అనాది, ఎప్పటి నుంచో ఉన్నాయి అవి. కాబట్టి ఆ విషయం తెలుసుకోవాలి మనం. మళ్ళీ జన్మలు వస్తూ ఉంటాయి, మళ్ళీ మరణం వస్తూ ఉంటుంది. భౌతిక ప్రకృతి అది శాశ్వతం కాదు, అశాశ్వతం. అది వస్తూ ఉంటుంది, పోతూ ఉంటుంది, మళ్ళీ వస్తూ ఉంటుంది, పోతూ ఉంటుంది. సుషుప్తావస్థలో ఉంటాయి జీవులన్నీ కూడా. కార్యకారణకర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. భౌతిక కార్యాలన్నింటికీ ప్రకృతియే కారణం కాగా ప్రపంచమునందలి సుఖ దుఃఖాలను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడని చెప్పబడినది. జీవాత్మ బాధ్యుడు, ప్రకృతియే కారణం. భౌతిక కార్యాలన్నింటికీ కూడా ప్రకృతి కారణం. అంటే ఆ గుణాల ప్రభావం, ఆ గుణాల ప్రభావం మూలంగా మనము అన్ని పనులు చేస్తూ ఉంటాం. ప్రతి వ్యక్తిలో కూడా ఇది కోపం ఉంటుంది, సత్వగుణం, రజోగుణం, తమోగుణం మూడు ఉంటాయి. ఒక్కొక్క టైంలో ఒక్కొక్కటి ప్రకోపిస్తూ ఉంటుంది అన్నమాట. అది ఆ గుణాల ప్రభావం మూలంగా మనము సుఖ దుఃఖాలను అనుభవిస్తూ ఉంటాం. జీవాత్మయే బాధ్యుడని చెప్పబడినది. దుఃఖాలను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది. అదేంటంటే తప్పులు చేస్తూ ఉంటే మనము బ్యాగ్ నిండుతూ ఉంటుంది అనమాట. మనకి ఒక్కొక్క రాయి వేసుకుంటూ ఉంటాం, బరువు పెరుగుతూ ఉంటుంది. ఆ బరువు మోసుకొని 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 మనం మళ్ళీ జన్మ తీసుకుంటాం. ఆ జన్మ తీసుకున్నప్పుడు మనం చేసుకున్న పుణ్యం మూలంగా మనం చక్కగా ఏదన్నా భగవంతుడిని ఆరాధిస్తూ టెంపుల్స్ కట్టిస్తూ టెంపుల్స్ కన్స్ట్రక్షన్స్కి వాటికి మన దానికి మన కోసంగా కొంత మనం సంపాదించిన దాంట్లో సరళంగా ఖర్చు పెట్టుకోవాలంట మన కోసం. ఎందుకు అంటే మనం ట్రస్టీలం. మొత్తం సంపాదన, ఆస్తి మొత్తం కూడా భగవంతుడిదే. ఈ ఐశ్వర్యం మొత్తం భగవంతుడిదే. మన వరకు ఎంతవరకు కావాలో అంతవరకు మాత్రమే ఖర్చు పెట్టుకుని మిగిలింది ఆయనకి గొప్ప చెప్పాలి. మనం యజమానికి గొప్ప చెప్పాలి మనం భగవంతుడికి. అది ఎప్పుడు ప్రతి మనిషి కూడా జ్ఞాపకం పెట్టుకోవాలి. ఆ విషయాన్ని గుర్తుపెట్టుకోలేదనుకోండి, ఇంద్రియ భోగాల్లో పడిపోయినారు. ఆహారం, నిద్ర, భయం, మైథునం, ఈ జీవులన్నీ కూడా అదే చేసినాయి. 84 లక్షల జీవరాశులు కూడా ఆ దాంట్లోకి మళ్ళీ వెళ్ళిపోతాం మనం. ఈ మనిషి జన్మెత్తిన తర్వాత కూడా మనం జ్ఞానం తెచ్చుకోకుండా భగవంతుడిని ఆనందమే నా ఆనందం అని అనుకోనప్పుడు మళ్ళీ జీవరాశుల్లో
మళ్ళీ ఈ జీవరాశిలో పడ్డామంటే మళ్ళీ అనేది జన్మ, మళ్ళీ మానవ జన్మ రావటం చాలా కష్టమవుతుంది, చాలా టైం పడుతుంది అన్నమాట. 84 లక్షల జీవరాశులు, ఇవన్నీ కూడా జన్మలు అయినాయి మనవి. ఇవన్నీ కూడా అయిన తర్వాత మానవ జన్మ వచ్చింది మనకి. 9 లక్షలు లివింగ్ ఇన్ ద వాటర్, 20 lakhs నాన్ మూవింగ్ లివింగ్ ఎంటైటీస్, అంటే ట్రీస్ అవన్నీ. 11 lakhs స్పెసీస్ అండ్ ఇన్సెక్ట్స్, రెప్టైల్స్ ఇవన్నీ. 10 lakhs ఏమో బర్డ్స్, 30 lakhs ఏమో క్వాడ్రూపెడ్స్, 4 lakhs ఏమో హ్యూమన్ స్పెసీస్, అంటే మన మానవుల ఇవన్నమాట. 4 లక్షలు. పురుష ప్రకృతి స్థోహి భుక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సదస్యోని సుజన్మసు. అంటే 84 లక్షలు చెప్పాను కదా, 84 లక్షలకి విడివిడిగా ఏవి ఏంటి అన్నది ఇచ్చారు మనకి. తర్వాత భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణాలను అనుభవించుతూ జీవిత మార్గమును అనుసరించును. వాటి పట్ల మమకారాసక్తి ఏ జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమగును. మనం చేసేటువంటి పనులే మన కర్మలు. మనం దేని మీద అయితే ఆసక్తి చూపిస్తున్నామో ఆ త్రిగుణాల ప్రభావం మూలంగా మనం దేని మీద అయితే నాలుక మీద ఆసక్తి చూపిస్తాం, ఎక్కువ జీవులన్నింటినీ చంపి తింటాం. తిన్నప్పుడు ఆ జీవి కూడా అన్నిసార్లు చంపి తింటుందట మనల్ని. అన్ని జన్మలు ఎత్తుతాం మనం, దాని చేతిలో చంపబడతాం అన్నమాట. అలా ప్రతిదీ కూడా ప్రతి కర్మకి కూడా మన ప్రతి యాక్షన్కి కూడా రియాక్షన్ ఉంటుంది. అది తెలుసుకోవాలి మానవుడు. ఏంటంటే ఆ త్రిగుణాల ప్రభావం, ఆ త్రిగుణాలను అనుభవిస్తూ జీవిత మార్గాన్ని అనుసరించినప్పుడు వాటి పట్ల మమకార శక్తియే జీవాత్మకు ఉన్నత మరియు వాటి మీద ఆ మమకారం అన్నమాట, ఆ త్రిగుణాల ప్రభావం. ఇప్పుడు రజోగుణం, సత్వగుణంలో ఉన్నా కూడా వాళ్ళకు కూడా ఆసక్తి ఉంటుంది. శుద్ధ సత్వంలోకి వెళ్ళాలి సత్వగుణంలో నుంచి. సత్వగుణంలో ఉన్నా కూడా పడిపోతూ ఉంటారు. ఇప్పుడు రజోగుణం అనుకోండి, రజోగుణంలో ఉన్నప్పుడు కామాసక్తి కలుగుతూ ఉంటుంది, కోరిక కలుగుతూ ఉంటుంది. పెద్ద ఇల్లు కట్టుకుందామా, స్త్రీలను అనుభవిద్దామా, లేకపోతే మైథునంలో ఉందామా, మంచి ఆహారం, రకరకాల టేస్ట్, నాలిక రుచులుగా తిందాం, ఆహార నిద్ర, భయం, భయపడటమేమో వాడు వస్తున్నాడేమో, వీడు వస్తున్నాడేమో, నా ఆస్తి కాజేస్తాడేమో, నా డబ్బు దోచుకుపోతాడేమో, భయం, నన్నేమన్నా చేస్తాడేమో, ఇట్లా భయంలో ఉంటాం. తర్వాత మైథునం, సెక్స్. ఈ నాలుగింటిలో కూడా మనిషి జీవి వాటి మీద ఆధారపడి జీవించినప్పుడు వాళ్ళకి ఎంతైతే వాళ్ళ ఆసక్తి కలిగి ఉందో ఆ ఆసక్తిని ప్రకారంగా వాళ్ళకి జన్మలు అనేవి వస్తూ ఉంటాయి. వాళ్ళకి అధమ జన్మ రావచ్చు, లేదంటే ఉన్నత జన్మ కూడా రావచ్చు. వాళ్ళు చేసుకున్న కర్మను బట్టి వాళ్ళకి నెక్స్ట్ జన్మ అనేది వస్తుంది. దానికి మార్గం వేసుకోవాల్సిన వాళ్ళం మనమే, మన చేతుల్లోనే ఉంది, జీవాత్మ మీదే ఉంది ఆ పని. ఆ యొక్క కర్తవ్యం ఎవరిది అంటే జీవాత్మదే. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. భర్తవంశీయులలో శ్రేష్ఠుడా నీవు చూచు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలన ఉన్నాయని తెలుసుకున్నాము. క్షేత్రం అంటే మన దేహం, క్షేత్రజ్ఞుడు అంటే ఆత్మ పరమాత్మ ఇద్దరు ఉన్నారు. ఆ క్షేత్రజ్ఞుడు క్షేత్రము కలయిక మూలంగా మనకి ఈ దేహం అనేది ఏర్పడుతున్నది. సమస్త చరాచర ప్రాణులు కూడా ఈ రెండింటి కలయికతోనే ఆ దేహం అనేది ఏర్పడుతుంది.
సమం పశ్యన్ హితం సర్వత్రా సమవస్థితమీశ్వరం నయనశ్చాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా సమముగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనస్సు చే తమను తామే దిగజార్చుకోరు. ఈ విధంగా వారు పరమ పదములకు చేరుకుంటారు. ప్రతి వ్యక్తిలో కూడా మనము పరమాత్మను చూడాలి. ఆత్మ పరమాత్మ ప్రతి దాంట్లో, ఒక కుక్కలో కూడా, ఒక ఏనుగులో కూడా. అట్లా ఎవరైతే చూస్తారో వాళ్ళు పరమ పదాన్ని చేరుకుంటారు అని చెప్తున్నారు ఇక్కడ. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షంచ ఏ విదుర్యాంతి తే పరం. దేహం నేర్పు క్షేత్రజ్ఞులకు గల భేదమును జ్ఞాన చక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదానికి చేరుకుంటారు. ఈ దేహం అంటే ఏంటి, క్షేత్రం అంటే ఏంటి, ఆ క్షేత్రజ్ఞుడు అంటే ఎవరు, ఆ క్షేత్రానికి క్షేత్రజ్ఞుడికి ఉన్న భేదం ఏంటి, అది ఆ తెలివితేటలుగా ఎవరైతే చూడగలుగుతారో, జ్ఞాన చక్షువు ద్వారా ఎవరైతే గమనించగలుగుతారో వాళ్ళకి భౌతిక ప్రకృతి నుండి విముక్తి కలుగుతుంది. వాళ్ళు ఏంటి, ఆ భగవంతుడిని ఎక్కువగా సేవిస్తారు. సేవించినప్పుడు వాళ్ళకు మార్గం ఏర్పడిపోతుంది అనమాట. మార్గం సుగమం అవుతుంది. సుగమమయ్యి ఆ భగవంతుడి సేవలో నియుక్తులవుతారు, పాదాల దగ్గరికి చేరుకుంటారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యయేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ వందే జగద్గురు. హరే కృష్ణ. భక్తులకి ఏదైనా డౌట్స్ ఉన్నాయా? కొంతమంది వెళ్ళిపోయారా టైం లేకపోతే? ఒక్క నిమిషం.